บ่เพิ่นบ่เว้าแล้วตนน่ะ บ่เพิ่นว่าขายสองตัวนี่สิบ่จบบ่ แผ่นหลัง แผ่นลูซิ่งอะนะ แล้วจังบอกนะ เอ้า มันเบิดเด้ซะเนาะ อยาก คำว่าอยากให้มุงนี่ก็นี่แหละ ขายงัวแล้วซอยกัน คำขึ้นโค้งเดี๋ยวนี้บ่มีแผ่นมามุงนี่ เพราะว่าฟ้าลงฝนตกนี่ ห้วย มันสิผุสิพังได้เฮาอะ แต่ว่าจามเพื่องก่อน เอาจามเพื่องใช่บ่ แม่น ชั่วคราวเนาะ แม่น เอาชั่วคราวไปก่อน บ่ได้เพิ่น นี่ปักดุมซุ่มเย็นแล้วบาดนี่เนาะ เอาพบเจอกันช่วงเช้าๆ เช้าสำหรับบ่าวตูนพี่น้องเนาะ แต่ว่าสวยสำหรับพ่อแม่พี่น้อง เอาพบเจอกันเด้อพี่น้องเด้อเนาะ อยู่เฮือนน้องอูน้องอีเพิ่นพี่น้องเอ้ย ก็คือทางบ่าวตูนก็ได้เข้ามาอีกรอบหนึ่งเนาะ เอาก่อนอื่นพี่น้องกราบสำบายดีและสวัสดีพ่อแม่พี่น้องกันเบิดสู่คู่สู่คนเด้อพี่น้องเด้อ พบเจอกันเนาะ ก็พอดีทั้งพ่อใหญ่ยาวเนาะ ทั้งพ่อช่างนี่ก็มาแล้วว่าซั่น กำลังจะกะเกียมเตรียมทาสี เดี๋ยวเบิ่งนำกันพี่น้องเอ้ย พอดีเพิ่นโทรบอกเรื่องบ่าวตูนเมื่อกี้นี่ก็ว่าให้ซื้อน้ำมันมาเพิ่มอีกแน่ว่าซั่นเนาะ ผสมกับสีนี่แหละ เพิ่นย่านมันบ่พอว่าซั่น ทางบ่าวตูนก็ได้ เอ้า ว่าเดี๋ยวซื้อเข้าไปให้ว่า มาผู้เดียวบ่มื้อนี้ เอาเมียมานำบ่พี่น้องเอ้ยมื้อนี้ โอ้ ช่างน้อยก็บ่ได้เก็บแท้ๆ เด้ พกเมียมาด้วยเหรอ โน่นแหละอันนี้ เอาเมียมานำบ่มื้อนี้ แม่น ใช้อันอ้ายเราผู้หนึ่งเด้ซะ โอ้ เพิ่นยังคานะ อันนั้นนะ เพิ่นมีเวียกได้เฮ็ดงานดองกันหยังแหละ ช่างมาเบิ่งสีแล้วสิมากวด แล้วสิทาสีไว้ให้ปัดลมแห้งก่อน แล้วเรามาเช็คเวียกเช็คงาน เราจังค่อย จะค่อยไป จังค่อยเกียนค่อยตัด แม่น ยังรอถ่าแผ่นอยู่ โอ้ยเนาะ มีแต่งาน มีแต่งานกับงาน จนบ่มีเวลาพัก วานนี่งานบุญอยู่บ้านพ่อช่าง พวกไปมุงเฮือนอยู่เฮือนสายผ้า บ่ได้ลิ้นซับ แหน เป็นอะไรหลังคาเพิ่น โอ้ย ไปแผ่นหนึ่ง ไป ลมมันปิ้นเด้ โอ้ มันหมุน ลมมันวิดหมุนแล้วมันยิงขึ้นเทิงเลย เลยเด้ ยิ่งดีแล้วมันไปแผ่นเดียว แม่น เฮาย่านมันไปเบิดหลังคาแล้วเฮาอะ ลมหมุนลมเวียน ซั่นละพอแฮงพี่น้องเอ้ย เอาพอดีทางบ่าวแก้วก็หากมาฮอดพี่น้องเราก็ได้ เดี๋ยวเบิ่งก่อนว่าเป็นแนวใด ฮ้อนแท้ๆ มายังก็เขาว่าสิเอาพระขึ้นหรือว่าบ้านเจ้า โดย แม่น พระขึ้นใช้น่ะ เอาพระขึ้น เพิ่นเอาพระลงแล้ว โอ้ย มื้อแลงพ่อช่างบ่อยากเมือเด้ ไปหางานพระ เอาพระขึ้นวัดบ่ โดย เอาขึ้นมื้อนี้บ่หรือมื้ออื่น นี่แหละ โอ้ เพิ่นตั้งกองบุญมื้อนี้เด้ ใช้ซองหยัง ซองเลขบ่ ฮะ โอ้ย ซองเลข เลขเฟซกัน โอ้ย เนาะ ขอไลน์เด้ ก็นึกว่าอันซองเลขเด็ดเลขดีนะ มื้อนี้เลขลาวซ้ำ แบ่งกันได้ ได้ตัวเด็ดตัวดีนั่น บ่ได้ถืกรางวัลที่หนึ่งนี่โย เนาะ หกตัวนี่บ้า น้ำตาก็อยากไหลนี่ครับ เติบหนึ่งแล้วเฮาอ่ะ เห็นบ่ โอเค แล้วยังบ่พอซ้ำบาทนี่ สบายดีเด้อน้องเด้อ สบายดี สบายดี พบเจอกันพี่น้องเอ้ย ช่วงช่วยๆ แน่นิดนึง ได้อยู่บ่อึ่งน่ะ บ่ได้ไปก้าน บ่ได้ไปก้าน มีไผแน่ไปก้าน ฝนก็ฝนตกแปกปกแปกค่ะ ฝนบ่แฮงบ่ตุ ฝนบ่แฮง ฝนบ่ดีแต่ขี้ดินหลาย หลาย เมื่อคืนนี่ตกอยู่ เมื่อคืนนี่ คืนนี่บ่ได้ตก ตกแต่เมื่อวานนี่เนาะ โดย ตาย มิดอิมซิมบาทนี่ นึกว่าอัน ผดังละกว่า น่าจะขาว ผดังนี่บ่เว้า ทางนั้น อยู่ทางบ้านเพิ่นแฮงเด้ ทั้งลมทั้งฝนมาพอๆ กัน อันนี้ลมบ่แฮงเท่าผดัง ผดังนี่ขนาด โดย แม่ผู้หมอขี้ย้านผดังนี่นอนผ้าห่มกวบหัว มืออัดหูไว้เจ็บฮ้อน เอาจิไปเข้าห้องน้ำเลย ผัวว่าจักหน่อยกกไม้ว่ะ อยู่นั่นนี่ก็เป็นจัง ไปปลุกชุมลูกนอนอยู่หั่น มานั่งอยู่ในทุนเหล้า ผดังก็เจ็บมันนั่นชะเนือนหมด อ๋อ พามื้อนั้นหั่นเขา ไปปาโทรศัพท์บัดลูกเอาชูเอาไว้กูแน่ แล่นมา ลูกเขยก็นอนแข้งเดียวกับคน ใช้ไล่อยู่บ่ คืองุมตะลนเลยยังบ่เห็นอยู่ แล้วบาดนี้ บ่ได้เป็นเพื่อนกันแล้ว กดผิดกดถูกอยู่ทางนี้ก็ได้ โอ้ยเนาะ บ่ขึ้นซ้ำบาดนี้ ฮะ พ่ออยู่บ่ เอาในโทรศัพท์ตัวนี้ สแกนเบิ่ง สแกนเบิ่ง สแกนแนวใดเนาะ เบิ่ง มาเบิ่งทางพี่ก่อนบาดนี้ สบายดี บ่แก้ว สบายดี โดย สีขาว มันเป็นสีหน้านวลชวนอ้ายไว้ก่อน น่า ชวนแล้ว สีขาวแหละ ตีมันแตกแหละ ขาวแล้วเป่าหมากหนึ่งนั่น อ๋อ ต้องได้ใส่น้ำมันบ่ เอ้า บ่ใส่น้ำมันมันเหนียวเลยเพื่อน ใส่น้ำมันจะใส่แล้ว ตีก่อน ตีให้มันแตก ให้มันแตกแล้ว ให้มันแตกคักๆ อันนี้มันนอนเด้ ตะกี้นี่ ช่ำเพิ่นนี่เด็กน้อยๆนี่เอามือใส่แล้วข่อย แต่กอยสีนี่มือแปะใส่แล้วก็ตีใส่หลังหมู่ล่ะ โอ้ เฉยอยู่แล้ว บัดมันแห้งเลยเขาเบิ่ง หยอกกันหั่น โดย โดย บ่ได้เฮาแต้มเสือแต้มแพแล้วมันคักได้ คือว่า คือสีทาช่าง ช่างทาสีนั่นแหละ โอ้ มันเป็นสีขาว บ่มีก็นั่นปุกใหญ่ๆ ถังใหญ่ๆ นี่เนาะ แม่น มันจะได้ตีง่าย โดย ถังใหญ่บ่มีบ่ ถังใหญ่คุก็ได้ บ่มีซ้ำ ใส่กระซามนั่นแหละพอ แต่ว่าได้ตอกไปตอกมาคว่ำแล้วบ่แล้วเนาะ โอ้โถ่ พอแฮงอีกแหละ โอ้ย ผู้สร้างต้องเป็นโทษไปซื้อไหม แพงเท่าไหร่พี่น้องเอ้ย ทางจีนก็ โอ้ย อยากเว้าแล้ว มันคือจะจางเนาะ ตีมันแตกก่อน มันยังบ่ได้แตกเด้ คันมันแตกมันสินั่นกว่านี้ เป็นหยังก็อันน้องน้อยได้ข่าวดี งบเจ้าบ่ บ่าวตูน หรือ ฮะ งบบ่าวพัดชัย เห็นเพิ่นพาพ่อช่างไป อัน วานนี่ ชื่อไม้ เบิ่งไม้เบิ่งตอกหั่นบ่ แม่น อ๋อ กะงบอันตัวก่อนๆ พุ้นแหละ พ่อใหญ่ยาว โอ้ ที่ว่าเฮามีแจ้งน้องเพิ่นก่อนๆ พุ้นแหละ แล้วบัดนี้แหละ ถามเกี่ยวกับน้องเพิ่นที่ว่าเพิ่นเจ็บเป็นตอนนั้นแหละ โอ้ แต่ถ้าหากว่าคำดีเซาแล้ว ถ้าว่าอันนั้นแหละก็เลยถามน้องเพิ่น น้องเพิ่นว่า เอางบส่วนนี้มาเฮ็ดเฮือนว่าซั่น ก็เลยอันว่ารวบรวมยอดเงินที่มีหั่นแหละ เลย ก็เลยมาซื้ออันนี้ให้เพิ่นว่า คือเฮียล่ะ พอดีแล้ว หาอันบ่มีนะบ่ อันคุอีหยังก็ได้นะ แบบว่ากระตุกใหญ่ๆ เนี่ยหนึ่งปาดเนี่ยมันกว้างๆ มันจังสิได้ง่าย เอาลองมาดู บ่ไม่เป็นนี่ เอาใช้กระชาก คือบ่ล้างก่อนพ่อ โอ้ย ล้างแป้นให้แล้วแล้ว แฮงบ่ติดแล้ว ไปหามาเบิ่ง มันจังสิได้ง่าย มันจังสะดวกสำบาย เป็นขี้ฝุ่นนี่เนาะ ให้เรากระชาก ทำความสะอาดน้ำ เอามันไม่ก้อนพลอยมันน่ะไป ปัด แม่เอาก้อนพลอยมาแน่ๆ เอาเพื่องก็ได้ ใช่แม่เจ้าไปทางใดล่ะ บ่ไปได้ แม่ไปที่เรื่อง ไปทางใดมาพี่มา คอยคันคอย แม่นจักจั่นบ่เหี่ยวใส่นี่บ่ จักจั่นบ่เหี่ยวใส่นี่ บ่ว่าติ ปัดทำความสะอาดมันก่อนล่ะก็นั่น เลย เอาเสื่อได้ มีเสื่อบ่ เสื่อขาด ใช้บ่ได้ผสมบ่พ่อใหญ่ยาวนะ ลองเบิ่ง ลองเบิ่ง มันบ่ได้แล้วบ่ อันนี้แหละ อันนี้บ่ เงียบอยู่ มา จำเรื่องนี้นี่ บ่ได้ เป็นผสมก่อน ฮะ เจ้าเฮ็ดหยังอะนะ เสี้ยนตำมือได้ครับ เอารูปนั้นน่ะ มือเจ้ารูปน่ะ ไม่บ่ได้กบพี่น้อง มันบ่มีไฟคือว่าน่ะ เอาคือกัน ได้ละติบัดนี้ ใส่ เอามาแล้ว ใส่เลย มา เป็นได้ ใช่แม่เจ้าเพียงใด แม่นลูกชายเพิ่นอยู่บ่นี่ เฮา ตัวนี้แม่นน้องบ่ เฮาตูนบ่ได้ค่อยฮู้ปานใดเลยพี่น้อง จักจิ ชายเพิ่นน้อยๆ เด้ ขอพอสร้างถามแหน่ น้อย พุ้นละ สิแบบพุ้นน่ะ ก็คือกันละพอสร้างพยายามถามแหละ จักจิแม่น แก้วตัวไข่มันนั่นเบิดบ่ลูก ไปเบิ่งดูฮะ เบิ่งดู เฮ้ย ไปลุง ไปลูกไป ไป มาปัดให้พ่อช่างนี่ เออ เออ ทำความสะอาดออก ปัดออกแห้งๆ โลด ให้มันเกลี้ยงนั่นแหละ ทามันสิได้มื่นคักๆ นี่ เออ แจ่วหยัง แจ่วน้ำข้นบ่ ส่วนผสมเพิ่นนะ ทินเนอร์เด้ บ่เกี่ยว มันคือจะคือแท้ติ ทินเนอร์อย่างดี 100 เปอร์เซ็นต์ น่า เห็นบ่ ส่วนผสมเพิ่น คืออยู่ ตราหัวสิง เออ คือขาวจวดใช่เว้ย ตัวนี้นี่สะแก้วยังนี่ขอ คือกัน คือกัน คือกันเนาะ โดย แต่ว่า คันเฮ็ดโตเฮ็ดตังพวกบานตอกประตูนี่ แบบเฮาพ่นเอานี่ ตัวนี้มันจะอันนั้นก่อน ตัวที่ว่าแบบอันนั้นแน่หั่นนะ อันตู้แบบว่าอันที่ยังบ่ทัน อันที่ว่าเจ้าใช้ไปแล้วหั่นนะ อันนี้เจ้าใช้บ่นี่นะ จังหน่อยเพื่อ อ่านคำใช้ล่ะบ่เอา เอาถังนี่เนาะ แบบเป็น มื้อนั้นเด้ กระถังมื้อนั้นได้ถิ่มเลย ให้มันง่ายสะดวกสบายเจ้าหั่นนะ พ่อใหญ่ยาว เวลาคนมันหยังมันจังง่าย เทมันจังอันนั้น ถามน้องกิ๊ก พุ้นแม่นน้องกิ๊กถิ่ม นั่นแหละ น้องกิ๊กเมือสวรรค์ผมบ่ บ่หยอกกัน เพิ่นปะนำมันนั่นแหละ แล้วสินั่นแหละ มาแกว่ง หาเบิ่งพุ่นทั้งพุ่น มันจะหา คือบ่เอาอัน จะช่วยกัน ตัวมันแล่นจวดไปพุ่น มันหยังตัวมันแล่น จะว่าจุกเจือแล้วมันหยัง อีหยังก่อ ลูกกิ้งกันบ่ ลูกกิ้ง เออ เรื่องใดนะไป ถังใหญ่พุ้นแล้ว อันนี้ซ้ำนี่ก็บ่แห้งแล้วนี่ แต่ว่าเอาตัวนี้แหละเราอะ ตามเพิ่นนั่นแหละ แบบนี้เลยสิเปลือง มันคืนอยู่ในอมอยู่นั่นก็บ่แห้งเลย มันเข้าไป จะกิ้งบาทหนึ่งก็บกวาบลงแล้ว บ่ เฮากิ้งสองบาทนี่เรียบร้อยแล้วได้ดิ โอ้ย มันบ่ได้คือ แต่ทาสีเฮือนก็ เห็นนะ เมื่อคาโดอยู่ในนี่นะ มันก็เก็บไว้บาดนี้บ่ โอ้ บอลลี่หันนอนแจกเครื่องเนาะ โดย แจกแล้วมื้อนี้เนาะ แจกเครื่องเพิ่นว่า เห็นเพิ่นว่าอยู่ ทายังอยู่ หวานนะ อักๆ อยู่แล้ว บ่ยาว ไปแล้ว เดินทางเมื่อวานนี่แหละ และอดชะอดเยื่อนยังสิได้ถอนคำ ปล่อยไปนี่แหละ อดชะเยื่อนกินข่าตางขิง อดชะเยื่อนกินลิงตางกระต่าย อดชะเบิ่งผู้ขี้ฮ้าย ชมซ้ำพ่อเพิ่นผู้งาม น่า ครับ โอ้ เนาะ มันธรรมดา โอ้ พอได้เล่าได้เดินไปแห่มื้อนั้นเนาะ แม่น พอได้เล่าได้ไปแห่ไปเว้าไปว่าให้มื้อนั้น วันที่เท่าไหร่ก็เพิ่นว่า มื้ออื่นนะ เอาแล้ว มื้ออื่นข่าวดีอีกบ่ สาธุ มีแต่งานมีแต่บุญเนาะ อ้าโธ่ ช่วงมันเอ้ย คือเว้าหั่นแหละ แม่เฒ่าเอ้ย ลูกเขยมาแล้ว มันบ่แม่นใด แห่พระ มื้ออื่นวันที่ 21 ติมื้ออื่น เออ เจ้าก็เอามื้อนี้ 20 บนมื้อ แม่น 21 หากมีบ่เลขงัว นะ โอ้ย ข้อยขี่รถมางัว งัว ขายข้อยสองสามเทื่อล่ะ มันสิตำเจ้าบ่ บ่แล้ว แต่ข้อยขี่ แต่เก่ามันอยู่เฉยอยู่ บัดข้อยขี่รถมา มันย่างมาหาข้อย แล้วข้อยว่าสองเทื่อ งัว ขายไปโยก เลขงัวมีบ่ งัวมันเห็นรถเจ้าคันสีแดงจัง จังหวะ ใส่อยู่ใส่ เนาะ เดินทางมาแล้ว ได้เสื้องามแท้เฮ้ย เอา เดี๋ยวนี้เปิดหน้าไปก่อนเนาะ เดี๋ยวค่อยลำอีกรอบเนาะ แม่นๆ มันมังก็ลำใหม่ โดย ยังสิลำอีกบ่นี่ ลำอีกรอบ แหละ ก็เรียกว่าแล้วแล้วได้นี่ เพราะว่ามันกลืนได้เห็นบ่ มันกลืนเนี่ย มันเริ่มจางๆ นี่ ก็ว่าแล้วไปอีกรอบหนึ่งนั่น สิแจ้งกว่านี้ เอาสีทาช่างบ่ หรือช่างทาสี มาแม่สุกลองดู แกได้เสื้องามจังเลย เมียมานำเนาะ อ๋อ มานำเมีย เอามานำเมีย เออ เจ้ามานำเมียบ่ เดี๋ยวเพิ่นจักมา มานำเพิ่น เออ ซั่นกะโอ้ บ่ได้มา บ่ได้มาแล้ว เอ้ยเนาะ เพิ่นจักมาเบิ่งฮอดขั้นใดแล้ว อ๋อ เฮ็ดเฮือนแล้ว เออ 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 คาดว่า เอาหยังอีก อันจักมื้อนี่ พ่อใหญ่ยาว ถามก่อน เฮาสิถามเจ้าก่อน คาดว่าจักมื้อ อยู่ คันว่าเฮาบ่เคยบ่หยัง เฮาเฮ็ดกะบ่ดนเด้ อันนี้นะ ตัวเป็นโครงร่างซื่อๆ มื้อ อีกประมาณจักมื้อ เพิ่นว่ามื้อนี้เฮาก็บ่ได้ติด ว่ามื้ออื่นว่าสิไปเอาบุญก็สิได้ติดบ่ ก็บ่เป็นมื้อฮือผู้ ก็สิยากอีก แม่น แล้วมาทาปลาลมญาติแยง ทาปลาลมไว้ซะ เพื่อมันแห้งเด้ คันว่าตั้งใจเฮ็ดก็สองมื้อก็จบแล้ว อันนี้นะ ก็แต่ปลาลมกับอัด อันนี้ เขียนข่าวซื่อ แอมทวนหั่นเนาะ เออ แอมทวนนั่นแหละ ยาย ยายตัวข่าวมันหั่นเนาะ แม่น ข่าวแล้วเบิดแล้วได้ ข่าวแล้วเบิดแล้วได้ ต่อแต่ไม้เส้นนั้น ตัวเส้น แอมทวนหั่นแล้ว ตัวเส้นที่แอมทวนนี่เนาะ แม่น หมอแอมทวนนี่มันจะยากส่ำมุงผู้ใด มุงเป็นแผ่นใหญ่เด้ หมอแอมทวนนี่เพราะว่าเฮาเฮ็ดข้างฝน คันเฮาเฮ็ดบ่ละเอียด ฝนฟ้าฝนซอด ใครแต่เฮามีน็อต เฮาเอาสว่านยิงเข้าไป ใครเด้อ มีเน็ตอยู่บ่นี่ ใส่ ใคร ใครอยู่ใช่ มุงนี่ก็น่าจะเป็นน็อต เอาน็อตมายิงเอา บ่ตอกตะปู เอาน็อตยิงเข้าเลย คือเฮือนพ่อช่างนั่นแหละ มันจะเป็นน็อตขาว ตามบ่เพิ่นสิซื้อในไส สว่านได้สายบ่ แม่น ช่างเอา ใช่อยู่ แต่ก็ว่าไปสั่งอันโตนั้นแล้ว โตจับมือน่ะตัดแป้นตัดหยังใส่แบบเสียบไฟฟ้าเลยมาอันนั้นเอา เออ สากเอานี่แหละ โดย มาแล้วสั่งชะม้อยชะม้อยอยู่ เปิดมาเบิ่งเพิ่น โอ้ย คันว่าดีแต่แนวเดียวหั่นแหละ เฮาสั่งไว้ ดีแต่เฮาบ่โอนเงินให้เพิ่น บัดนั้นบัดเห็นอีก แต่เก่าบ่เคยพลาด เออ เพิ่นตีกลับบ่หรือไง ทางระบบเพิ่น ช่างว่าจะ แม่น เฮาค่อยอยากได้ตัวใหญ่ๆ แน่นะบ่าวตูน ดาบประมาณ 50-60 นี่ กะว่า เราจะเกียนไม้เกียนหยังสบายอันใหม่ เนาะ บากหั้นบากนี่ ได้สิได้ซื้อแหละ คันว่ามีงานต่อกับมันไว มันลำบากเด้ เฮาบ่มีไฟเด้ แนวมันแหละ มันก็สะดวกสำบายในการเฮ็ดเวียกเฮาหั่นแหละ แม่น ถ้ามีก็ดีแล้ว มันแบบจักรแบบวงเดือนนี่ก็มี โดย หลายรุ่นอยู่ อิงตามราคาแหละเนาะ อิงตามยี่ห้อ ตามรุ่นเพิ่นเนาะ ตัวน่ะตกอยู่ล้านปลาย อ๋อ โอ้ย เคยเห็นที่สุดอะ เพชรสมร วิไลลักษณ์บ่ นามสกุลเพิ่น อันกลุ่มหาแลกเพชรกันอยู่ทางนั้นเนาะ ยังบ่ได้อยู่ติ โอ้ย ป๊าด สำคัญ โต คักแน่อีหลีซะนี่ เอ้า เลขไก่อีกบ่สิออกนี่ ขึ้นไปเหยียบไปจังบาดนี่ โอ้ย มื้อเช้านี่ก็ไก่น้อยข่อย ไก่ตีนเดียวเตะไก่น้อย เออ โอ้ย นั่นแหละ ไก่ตีนเดียว ไก่เดียวได้ไก่ตีนเดียว เอ้า ตีนเบื้องเดียว หรือว่าเบื้องเดียว เด้ โอ้ เจ้าของออกบินชาโลด มุ่งปกแซว บ่ คักแน่ดิซะนี่เนาะ เก่งอีหลีเจ้าของ สมชื่อตีนเดียว ปลา ปลาเอ้ย ใช่แม่เจ้า เกินอีกรอบสองรอบ มันสิประมาณนี้แหละพี่น้อง เพราะว่าไม้มันบ่ได้กบ ได้บ่ ถ้าว่าไม้กบมันเกลี้ยงงาม ก็อันนี้เฮาก็เฮ็ดตามที่มี มันยากจั่งใดพี่น้อง ในการสร้างบ้าน เฮ็ดเฮือนเฮ็ดซาน มันบ่มีไฟฟ้านี่ มันโดดป๊าดโธ่ อยากตัดหั่นอยากตัดนี่ อยากกบหยังก็ยาก โดดลูบไปทางใดก็คำนึงอยู่ได้ ย่านเสี้ยนตำมือน่ะ บ่แม่นง่ายเด้ แม่น แล้วค่อนข้างลำบาก บ่าวแก้วสิฮู้อยู่ดอก โดย ต้องใช้เวลา แม่น เฮ็ดใจฮ้อนบ่ได้เด้บ่าวตูน เนาะ โดย ต้องได้เฮ็ดค่อยๆ ลูบค่อยไป แม่น เฮ็ดหยังคือกันเลย แม่น เฮ็ดหยังคือกัน ขุดกะปู ขุดไว้ก็สับโตมันเว้ย ค่อยขุดแล้วมันเป็นโตมันออกมา แต่ว่าอันนี้ก็คือว่าได้พี่น้องเอ้ย ถ้าว่าขึ้นตัวนี้จบแล้วก็แม่นยุติแล้ว เพราะว่าหนึ่งมางบนี่มันบ่พอที่จะซื้อแผ่นอลูซิงค์นะ ถ้าว่ามีงบมาก็แม่นดำเนินการต่อ ตัวแผ่นอลูซิงค์นี่บ่ฮู้ว่ามันสิใช้จักแผ่นจักแผ่น มีแต่ว่าคำอันนั้นก็แม่นให้ว่างๆ เนาะ ให้ทางผู้ใหญ่ยาววัดเบิ่ง แทกเบิ่ง ว่ามันสิใช้จักแผ่น ยาวจักแมตร แล้วจั่งสิได้ไปถามเบิ่งในโรงงานว่าเพิ่นขายแมตรหนึ่งเท่าใดหั้นนะ อีหยัง แผ่นอลูซิงค์ โอ้ เพิ่นแทกก็ได้ แทกแล้ว ไล่เบิดแล้ว ไล่แล้ว ประมาณจักแผ่น แปด แปดแผ่น ยาวจักแมตร อันนั้นก็ 6 เมตรเนาะ 6 เมตร 20 6 เมตร 20 แล้วก็ แม่น ทางหน้า 3 เมตร 70 80 จ้ะ 3 เมตร 70 70 บ่ แม่น น้ำเจี๊ยเด้ กฎหมาย เพราะว่ามันเบิดแล้วนะ ก็สิว่านี่ คำว่ามันอันนั้นก็จ่ายค่าช่าง นี่ก็แม่นเบิดแล้ว ไปต่อบ่ได้แล้ว มีแต่อันงัวเถิกไปนี่ มื้อนี้อย่าเว้าเรื่องจ่ายค่าช่างได้เมียมา ฮะ พาเว้าเรื่องจ่าย เออ บ่เพิ่น บ่เว้าแล้วตนน่ะ บ่เพิ่นว่าขายสองตัวนี่สิบ่จบบ่ แผ่นหลัง แผ่นอลูซิงค์อะนะ แล้วจังเว้านะ เอามันเบิดเด้ซะเนาะ อยาก คำว่าอยากให้มุงนี่ก็นี่ได้ขายงัวแล้วช่วยกัน คำขึ้นโค้งเดี๋ยวนี้บ่มีแผ่นมามุงนี่ เพราะว่าฟ้าลงฝนตกนี่ ห้วย มันสิผุสิพังได้เฮาอะ ก็ว่าจามเฟืองก่อน เอาจามเฟืองใช่บ่ แม่น ชั่วคราวเนาะ แม่น เอาชั่วคราวไปก่อน บ่ได้ เพิ่นสิเอาไว้อันแต่งดองลูกสาวแล้วได้ เออ โตนี่ได้ บ่แล้ว เอามามุงเฮือนก่อนแหละ ตอนนั้นก็คุยกันตอนนั้นน่ะ นั่นแล้วแต่เคย เออ เลื่อนไปก่อนตอนนั้น คือว่าหั่นแหละพี่น้องเอ้ย เอ้า จะมากวดจังได๋อันนี้ ไป มีแต่ขี้ฝุ่นนี่ จังแม่นเบิดหม่องชะหม่องเคียเจ้าก็ได้ ไผว่า คือว่าช่องแบบกะ อันย้อนไก่นี่แล้ว เออ ย้อนไก่หั่นแล้ว นี่แล้วเฮาจังย่านนั่นน่ะ แค่ๆ ได้พี่น้องเอ้ย ว่าไก่เตะกันกับผิด โอ้ เจ้าอย่าไปถ่ายเด้อ อันบ่าวแก้วเอ้ย อย่าโลดก็ได้ สำชายผ้านุ่งชงขาดมื้อนั้นแล้ว อย่าไปถ่ายเด้ ข่อยว่า โย มันเปียกแล้ว บ่ติมันลูกแล้ว มัน มื้อนี้จักตื่นแล้วบ่ หรือแนวใดแล้ว ยังบ่ได้แชทหาพ่ออยู่ เห็นแม่ไห้แต่เช้า คิดฮอดลูก อยากเมือหาสายผ้า โอ้ย แต่ว่าผ้า ได้นี่ได้ ส่งให้ได้เช้านี่เลย คิดฮอดลูก คิดฮอดลูกชายเด้ จ่มอยู่ บ่ คือตะปือ คิดฮอดก็ไปหาแหละ ลูกคิงเลยเนาะ ลูกคิงเพิ่นว่า กับลูกคิงๆ จักเพิ่นเคยเจ็บท้องให้ลูกหรือบ่ ข่อยเว้าว่าอยากได้เก็บถือผ้าหั่น อุ้มมะพร้าวก่อน เจียมะพร้าว ฮอด 10 เดือน เจียอยู่หั่นแหละ หาบน้ำก็เจียไป มันสิหนักส่ำใด ยากส่ำใด นอนคามะพร้าวหั่นแหละ เห็นบ่ อย่าถาม นี่แหละเป็นกระแสอีกเนาะ โอ้ ถือผ้าแล้ว เจียมมะพร้าวเว้ย ยากอีหยัง เอากระซามนี่กวบใส่ เป็นจั่งใดคือ บ่หนักใด บ่ถามนี่เป็นได้คือสิใส่หล่อแท้มื้อนี้ ฮะ คือใส่หล่อแต่เช้าแท้ โอ้ย มันแบบว่าน้ำตามันจะไหลตลอด ใส่แว่นไว้หั่นนะ บ่แม่น เมียมานำ เออ เมียมานำ บ่ เห็นหล่อ ตาย สร้างว่าแท้บัดนี้ น้ำตามันจะไหลแล้วอะ น้ำตาจะไหล เหมือนเมียตีเมื่อคืนนี่จัง โอ้ ฮะ นอนผู้เดียวก็บ่ได้ให้นอน โทรนำโทรนี่อยู่ โดย จักเป็นหยังแล้ว มาเอาข่อยแน่บ่ เอาข่อยว่า อยากไปนำซั่นบ่ บ่ นอนคนละบ่อนนี่ นอนนำบุญ เออ เมือบุญ คิดว่าเมือตักบาตรหยาดน้ำ โดย บุญทำศีลอะไร ข่อยก็คาร่ำให้เพิ่นหั้นนะ อยู่ไกลกันแน่ บัดมายังให้ใกล้กันอยู่ ใกล้กันแฮงคัก มาก่อนแอวละช่อยๆ มื้อเช้านี่ เอ้า ข่อยว่า นัดให้ไปนำกันน้องนี่แน่ เออ บ่า เออเออเออ เนาะ คักแน่ดิซะ สงสัยพ่อสร้างใส่แว่นตาดำนี่ ขี่รถนำทางเด้ หาเขาอะนะ ลมพัดบ่ แม่น เออ กันลม น่ะ เห็นบ่ เออ กันแดดนำแน่ เนาะ เหี่ยวไปนี่ก็ได้ แล้วมันก็สบายเนาะ สบายเบิด โอ้ มัน โอ้ย บัดคาเมือบ่าวแก้วเอ้ย จักแมงไม้มาแต่ไส บินมาลางเทื่อก็ดี โอ้ย บ่เว้าแล้วนะ เฮาคือกันแหละ เมือค่ำๆ นี่นะ โอ้ย เอาอันแว่นเพิ่นลงไปบ่ได้บาดนี้ เปิดขึ้นเพื่อ เอ้า มื้อเพิ่น ตำตาไป เปิดลินน้ำมันเด้ บ่าวตูน โดย น้ำเขาแกงมาใส่ บาดนี้แล้วเขา โอ้ย เขาบ่แกง ข่อยฮอดนั่น บ่อนชุมเพิ่นสิหดแล้วข่อยก็จอดห้วยคัก เขาคิดว่าเขายกหด เพิ่นนำบ่จักเขายกจอกให้ โอ้ย เบิดสามจอก นี่ น่ะ หมอน่ะกายเลย เอาแล้ว ข่อยว่าทั้งได้กินน้ำ ทั้งอาบน้ำ ทั้ง โอ้ย สารพัด เบิดเท่านั้น ก็ดีแหละ โอ้ย ข่อยว่า จักดานเจ้าว่าแต่นี่มื้อฮอดพุ้น เออ ว้าย พอช่างมันก็อยากชงเชงชงเชงแหละ เมือฮอดเมียว่าถามว่าบ่กินบ่ข้าว โอ้ย กินข้าวแล้วมันเมื่อย ฮะ จะเฮ็ดหยังน่ะ ยังเหลือจักแผ่นนี่ สี่ ห้า เนาะ เออ แต่ตัวนี้ก็จะมาลำอีกรอบหนึ่งตัวนี้ แม่ลำมัน ลำใหม่เบิดเลยพี่น้อง ลำแล้ว เพราะว่าถ้ารอบก่อนมันนั่น ตัวนี้นี่เพื่อเอาอันแผ่นอันนี้ขึ้นนี่ก็ล้นเติบเด้ ดอกก็คิดฮอดเขา รอดกว่า เอา เดี๋ยวพ่อสร้างไปทาสีน้ำลาวปะ บ่อีก โอ้ย เอามาติใส่นะ ป้า อ้าวโธ่ ชุกบ่น่ะ โอ้ คักแล้ว ชุกหรือดิบ คอยพอดี แจ๋วแจ๋ว พอดีตุ้ย เฮ้อ เริ่มขาวเข่า ขาวเข่าแล้วบัด นั่นแหละ ไปแล้วก็ทับอีกบัดเลย คงสิพออยู่ดอกบัดนี้เนาะ เออ พอแล้ว โอเคแล้ว มันห้องพื้นไว้เลยนะ โดย หางมันจับดีนะ มันเป็นขนนี่นะ คันห่อผ้าได้นี่ มันน่ารอด แม่น เวียกงานแบบนี้ต้องบ่าวตูนเพิ่นแหละเป็นผู้ทา นะ งามอะนะ โอ้ย คือกันแหละบ่าวแก้วเอ้ย แฮงหนักกว่านะ โอ้ ชุมมือบ่ได้ซื้อมา สีทาไม้มีแต่สีได้สีทาคนน่ะ บ่ค่อยปานใดข้อยนะ ข้อยน่ะเฮ็ดได้เบิด แต่ว่ามันบ่งาม นั่นแหละ เฮือนอยู่ ประเด็นมันน่ะ เออ ย่านมันบ่งามแหละก็จังว่า แล้วโจมตากแดดนี่ก็แป๊บเดียวก็แห้งแล้ว ว่ามันแดดอยู่เด้มื้อนี้ก็ได้ เมื่อวานนี่บดเป็นมื้อเมื่อวานนี่ นึกว่าเพิ่นสิลงมาอีก เมื่อวานนี่ นึกว่าเพิ่น แน่ ป๊าโธ่ กินฮอดจะจ้อยอยู่แหละ นึกว่าเพิ่นสิลงมาอีกแล้วเมื่อวานนี่ก็ได้ บ่ เบิดแล้ว มิดดิมซิมอยู่ เบิดแล้วบ่ เบิดแล้วนะ บ่ 9 ค่ำ 10 ค่ำพุ้นละ คันว่าเป็นเดือน 6 อะ กลุ่มอุตุแจ้งแล้ว เออ เพิ่นแจ้งมาแล้วบ่ แจ้งแล้ว เออ บ่มาติ บ่มาบัด ตายเนาะ เฮ็ดผู้ดีอันให้คิดฮอดซื่อๆ ซะนี่ แม่น เมื่อยนำเด้ มันบ่ทั่วบ่ถึง ตัวนั้นเบิดแล้วบ่ พ่อใหญ่ยัง ตัวใด ตัวนั้นน่ะ เทรนเนอร์ตัวนั้นน่ะ เบิดละ ยังบ่ทันได้ไขเลย ยังตัวนั้นแหละ ยังตัวนี้เนาะ ยังบ่ทันไขเนาะ แม่นๆ แต่ย่านมันบ่พอบ่ เออ เบิ่งตัวจริงก่อน เพราะว่าทางบ่ตูนได้ซื้ออันนี้มาให้ตามที่เจ้าบอกนั่นแหละ เอาน้ำมันมาให้เพิ่นเสริมนำนี่ ย่านมันบ่พอว่าซั่น บ่ตูนก็ได้ซื้อมาไว้ให้เพิ่น ตัวใดขวดน้ำมันนั่นนะ บ่แม่น 80 บ่ 40 บาท น้ำมันนะ เออ เอาซื้อ มันหยังเด้มัน จังว่าหมอลำอ้อยๆ มาบาดนี่ มันสิบ่ได้ถิ่มกระป๋องสีเยาะซะบ่ เป็นลูกสาวหล่าเพิ่น เออ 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 ไหน ถากแล้วแม่ถากแล้วแม่ถากแต่เช้า นึกว่ากลางคืนสาวบ่เข้า บ่ได้เมือสาวอยู่บ้านบ่ เออ เขาบ่ได้เมือ แม่บ่ได้เมือบ่ บ่ได้เมือ เออ อยู่นะมด เติบ ไปแล้ว นี่เริ่มมันนั่นแหละพี่น้องเอ้ย เริ่มคาวละ อ่ะ เดี๋ยวเอาอันนี้มาให้ก่อนจักหน่อยหนึ่ง ดีแต่ว่ามันฝนตกนี่แหละพี่น้องเอ้ย สำคัญละพอแฮง ความร้อนความอ้าวนั่นน่ะ ไปทางใดต่อบัดนี้ ก็ว่าสิกลับแล้ว กลับแล้ว โดย โอ้ย กระเป๋ามันคือใหญ่แท้บ่าวแก้วนี่ กระเป๋าเครื่อง ฮะ โดย กระเป๋าเครื่อง แม่นแหละ กระเป๋าเครื่องเงิน เครื่องนุ่งนี่ล่ะ เออ เครื่องห่ม เออ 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 เนาะ ต้องได้ถือไป ไปตลอดนะอันนี้ โดยแม่นแล้ว คักดีเนาะ ค่ำอยู่ใส นอนหั้น นอนหั้น เอ้ย เอา เดี๋ยวเอาอันนี้ให้เพิ่นก่อน ไงพี่น้องเอ้ย บ่ตูนซื้อมาให้เพิ่นนะ 50,000 กีบ มาเพิ่มเติมมาไว้ให้แน่ เพิ่นว่าย่านมันบ่พอนะ เพิ่นว่า บ่ตูนก็ได้ซื้อมาให้เพิ่น ผสมมันจะได้อัน กวดง่ายเทง่าย ตกอันจะได้ แต่ฝนตกได้เอาน้ำรางก็ได้เด้อ ผู้ละโตผู้ละใด โอเค อ่ะ พ่อใหญ่ยังเอาไว้ ได้ ขอบใจ โดย เอา ตัวนี้เพิ่มพลังเจ้าตัวนี้ จ้ะ กินก่อนจะได้ท่าคล่องๆ แน่นิดหนึ่ง ท่านบ่ได้เด้ ข้อยก็นึกว่าเมียเจ้าบ่ได้มาเด้อมื้อนี้ ก็เลยบ่ได้ซื้อน้ำนางเอกมาให้ครับ คิดว่ามานำกันสองคนคือแต่เก่าหั่นนะ เมียอ้ายมา เมียอ้ายมาเด้อดอง เอายก โอเค พี่น้อง น้ำก่อน บ่มีแฮง เนาะ มันทาให้มันแห้งมาอย่างแล้วเรียบร้อยแล้วก็ มื้อนี้นี่คาดว่าจะได้ขึ้นไปเกียนอีกอยู่บ่นี่ เบิ่งตัวจริงก่อน เบิ่งตัวจริงอีกเทื่อนึง เพราะว่าเฮากับเมียมานำหั้นนะ เพิ่นจะกลับบ้านไวบ่หรือช้าก็บ่ทันว่า เว้าง่ายๆ มื้อนี้นี่อาจจะบ่เต็มร้อยปานใด มื้ออื่นนี่แน่นอน แม่น บ่ได้มาแน่นอน โอ้ บ่าวไลแจ้งข่าว แจ้งแล้ว แล้วก็นี่แล้วพี่น้องก็สิได้โจ๊ะก่อนทางนี้นั่นน่ะ แล้วก็สิหลายมื้ออยู่ ไปร่วม เนาะ ยังตัวนี้ที่ยังบ่ทันได้ใส่เส้นเนาะ ฝั่งทางนี้ แม่นๆ ข้างเดียวนี่แหละ ยังเหลือข้างนี้แน่ ฝั่งทางนั้นน่ะแล้วแหละ ไว้ก็มี แล้วก็ตัวหน้านำเนาะ ตัวหน้านี่แม่นบ่ แม่น ประมาณสามตัว ตัวหน้าฝั่งนั้นก็ยัง ฝั่งขาวนั่นแหละ ฝั่งนี้ก็ยัง เชิงมันวางเขา โอเค โอเค พี่น้องเอ้ย เอา มีจังใดจังว่ากันเด้อ พ่อใหญ่ยาวเด้อ โดย ไป อยู่ดีมีแฮง เฮาขอตัวจบคลิปปิดคลิปก่อน สำบายดีเด้อทางนั้นเด้อ โดย สำบายดี สำบายดี อยู่ดีมีแฮงพี่น้องเอ้ย ขอบบุญขอบคุณหลายๆ ทางบ่ตูนก็ได้ ที่คอยเข้ามาติดตามและรับชมคลิปโดยบ่ข้ามโฆษณาเนาะ อยู่ดีมีแฮง พบเจอกันคลิปหน้าเด้อพี่น้องเด้อ สำหรับคลิปนี้บ่ตูนลำลาแหละ สำบายดีเด้อ